Ini proposal kerja sama yang barusan dia perlu persetujuan. Kembalikan lagi. Ini laporan inspeksi bandar. Kau sudah tidak ada yang kita tahu. Langsung kau buang begitu saja. Itu anjing yang kau beli. 4 tahun ini, aku curi anjingmu. Mahasiswa laki-laki 20 tahun didiagnosis gastritis, perutnya membesar. Infeksi sampel. Mau kugendong? Nggak perlu, aku naik taksi saja. 其實啊，kampung村都係親个。 Ini bah bukan apanya, aku ni bah asam lambung dah kena GERD. Hah? Lihatlah, tenggorokanku ni habis terbakar. Kenapa? Kena asam lambung. Terlalu stres, kata bidan bilang. Darahku juga tinggi. Kemarin kan baru berapa? Empat. 150. Ini masih lagi 150. Halo, Rena. Ayo keluar makan, kutraktir. Padahal bah sebenarnya nggak terlalu capek. Kesayanganmu. Boleh. Cepet hot. Masih yang cepet hot ah. Saya istirahat sedikit. Bertahan dengan obat ya lah. Penting anak-anak bisa besar. Nggak usah banyak pikiran. Kupanggil kalian temani aku makan. Anak-anak besar terserah mau Tuhan untuk setiap hari. Jenny, bukannya biasanya kamu makan pedas? Ada apa hari ini? Kenapa pesan banyak makanan pedas? Orang tetap akan berubah, kan? Enak banget. Habis alergi, atau habis tisu, ingus semua keluar. Nah. Minta. Tunggu bentar, Mama kencing dulu. Kita tidur ya. Mama pernah ngantuk dan mau tidur. 該老鼠娘娘欸，人類一吵啊，跟過上過下。 Bagus. Bagus banget. Curi anjing, dan bawa anjing gua cari cowok liar. Anjing, itu anggap aku mati. Ngantuk adek. Halo? Halo, apa tadi? Kami dapat laporan dari telepon, katanya mau curi anjingnya. Sekarang ke kantor polisi untuk buat keterangan. Kau curi anjing? Curi apaan? Pak polisi, apa pelapornya bermarga Sihar? Apa yang terjadi kepadaku? Ini kasih bawah. Yuk, Pak, naik. Dan terlupa diri. Dia masih seperti ini. Kalau gitu, sebaiknya saja. Ayah dan ibu diri saja, Pak. Apa yang kau nak bawa naik celananya ni, Beh? Ini masalah perdata, coba kalian komunikasikan dulu. 這kampung雞呢，potong雞。食死贏過餓死，愛食煞食毋著。愛食就無食啊。愛食煞就毋曉食啊，愛食煞就無食啊，講自家曉食又好食，都愛食。毋曉食都無奈何，該幾點都會睡著了。你知啊？毋曉食煞無食煞都無奈何了。賰恁多菜了呢。含10儕人，11儕人，都無食少个菜。做做一個搞鍋，用機器搞。你毋係難啊，我毋係用煮飯，你用機器搞，搞搣佢淨，搣佢淨，愛个垃圾，愛个垃圾。Bagaimana bersyukur nah, kini anakku. 再火一隻時先到啊！再火毋係多時先到。Mungkin佢想煮飯煮一滴啊。啊，你煮飯一份，不如恁樣嘛。啊，這兜人樣樣个，生食生著个。五脯啊。佢杯酒食。該酒杯呢？啊。燒肉係會黏牙哦，食燒肉啊。搞食燒肉係會黏牙了。啊。龍哥，來，食，食掉你打吂？食啊，𠊎每日食啊，𠊎24點鐘𠊎食啊，今日食到暗日也食到光啊。有好食，有好食就食，無好食就無變。管恁曉，啊，啥無管，管恁曉啊，管恁曉食就食，管有好食就食，管曉做就做啊，管恁曉，管恁曉食就食啊，恁樣形。Kita kan menikmati hidup, menikmati hidup mengikuti kayak alur jalan nyen. 有食乜食啊，有做乜兼得會做。該个人个棚人棚啊，該腳會害死啦。該南肚个棚，徛久啊。Pala ni jangan ikut campur ya. Otak. 你毋愛campur人个生死，𠊎毋會。你個人自家拍南，拍南，打到骨來，打到無來，恁樣啊。Jadi，番婆精嘛，養飽來，恁樣。養飽來番婆精，買到米佢食，尋有鐳，買到衫褲佢著，著好啲个來。還有過張鞋分佢洗貨了，洗貨了，bila perlu係還有鐳，又買金大大條分佢戴，恁樣形了，都過張。Kalau有鐳哈，還有，哦，幫，該無利益个生死都買，無買𠊎前年親像FB裡樣相拗相拗樣啊，𠊎就無半滴意思。已經係講米同無米啦，已經都還會餓死啊，還會餓死啊。自家話看這社會裡gitu bah。自家話banyak, sudah banyak kita belajar樣，恁多自家話學習了樣，經驗juga得有了。Jadi自家分一個pandangan contoh yang baik untuk分這兜人啊樣。有得巧，有得苦啊，都無到生死了樣。愛做咪真真去做个樣。有得知自家巧，自家知自家苦啊，自家都無佮人到生死。到生死無用，kawan。你聽𠊎講啦，這个社會上，這个世界啊啦，已經係講若褲袋無袋有鐳啊啦，若米同無米啊啦，該暗日都還餓肚啊，該暗日都還餓肚啊，今下都還餓肚啊，係講米同無米啊。做个bermanfaat來分人看，無點分人家來取笑。無點分人家來取笑啊，無點來分人家講啊，得一兩句話，耳空頭燒呀，有兩放大來，真真去做个，真真去尋个，細貨管大來。家庭屋下𢯭手搣好來啊。像𠊎這kampung裡，𠊎曉tanam，𠊎乜tanam啊樣啊。你知𠊎摘有該10個包穀啊，berarti分𠊎个肚落去還五包還無食少啊。Berarti叫10包个放等。有該10個包，berarti分20包穀啊，該放等啊。啊，自家乜生意有米鐳了，樣啊。自家細貨，自家乜𢯭尋菜鐳了，相拗無意思。你聽大哥講啦，你聽大哥講無salah。第一，係講鐳毋贏人啊了，你講出來會吧？該兩下你假愛兄弟姊妹都還毋相信你啊。講鐳無啦，這世界上鐳贏人，毋係功夫天頭贏人哦。該無意思、無利益个都無人愛。該無意思、無利益个啦，啊都無人愛。自家人身體照顧好來，壞樣無人跈。壞樣都無人跈，意思講搞藥啊了，搞shabu啊，搖頭啊了，賭繳啊，該都無人跈。賺一滴毋怕賺滴，賺一滴都蝕一滴。人苦啊，有佢苦个路啊，人巧有佢巧个路啊。恁多啊，恁多擺過手了，kawan。這裡裡話，還無自家裡裡老人家講，tempat untuk分自家來開放腦屎啊啦。毋係來佮客家人對客家人來相殺、相㓾、相殺、相睡鬧、了解龍狗、了身家儕，這毋係樣搞个。你聽阿魯親講啦，這毋係樣搞个東西。搞到在在曉打相識，曉認識，曉交合，曉發達，曉發展，曉相隨問人壓間那樣啊，啊，這還無夠力，搞完。已經阿龍親話，經過話大海浪佢過來了，乜大火圈啊啦，也个係分佢跳手過海咯，樣啊。毋免哪糊塗个爬出來，大山肚个趟路趟幾年啊，今年都還愛跳咧，跳个大海浪，一身踏濕跳了，跳一身踏濕啊，都還愛過个大火圈啊！啊，𠊎講你聽，搞。一隻人都無驚苦，一隻人都無驚噭，一隻人啊了，無驚人家打落，人會分人家打落。像𠊎樣，𠊎話𠊎毋怕分人家看衰啊，像𠊎樣𠊎毋怕分人家看無啊。像𠊎樣話，𠊎毋怕分人家看𠊎毋起个樣。因為𠊎有做，𠊎有去做。做了時間無忙，乜係照顧个樣啊。𠊎到時你看𠊎做，你屋下裡做，又炒菜，又煮菜，沖咖啡，搣雪，又做麵个，叫啥個啊，𠊎又會徛鼓，徛一大籠山你看。自家裡底想拗啊，無意思，無用，分人家取笑。分人家取笑啊！你無鐳，你講麼个東西啦？連你爺哀都還毋相信你啊！係講你無鐳啦，係講你無鐳啦，你兄弟姊妹、恁親个姊妹都，你講麼个東西佢都毋相信你。你這生土嘛愛變化了，講。阿伯个把你啦，𠊎係阿伯講，𠊎細伙阿伯樣。毋係你阿伯，tapi𠊎細伙阿伯，berarti𠊎跟做了阿伯个人了，就𠊎做了阿伯个人了，對吧？鹹甜酸苦辣哇，恁多𠊎經過了樣。毋係講你隻面書樣形，這面書，你這个面書樣形。所以，佮若再講啊，龍，呀，𠊎講聽了，啊，阿伯，你聽，𠊎係阿伯个話講，阮今晡日阿伯都無鐳好食酒，無騙你。你毋係講騙你，講阿伯今晡日都無鐳好食酒，𠊎扎實𠊎記。阿伯愛食酒，阿伯人食酒。我落，我落，我落，我摸，我摸，拜拜啊！阿伯愛收个東西來。𠊎扎實𠊎記了个。阿伯話扎實𠊎記了，扎實兩隻記。Jadi，你扎錯个，該看落去，會分人偷走，一隻記係條空啊，兩隻係兩條一啊。條空五加條空五兩條一啊，分人偷啊走啊。分人偷啊走啊，橋堵到窮啊，橋又堵到窮啊，想發又餓啊，想食又餓，想發又窮啊。阿伯都講你聽，kawan啊。該無利益个東西都無奈談。係你鐳賺去有，鐳賺去有啊，呀。你搵巴士山都搵忒多了，盡多人識你啊，盡多人尋你啊。全部講佮𠊎朋友家，全部講你佮𠊎親戚啊。係你翹個死阿公米都還無食樣形，該鬼看到你都還驚。所以，該嘴話你愛食飯，該嘴話，該嘴話你愛做生理，該嘴話你愛交別人个，知道，該嘴啦，自家面前你生到，莫該背後會講人啊，毋係背後會做到。阿伯應該講你聽哦，kawan。愛阿伯樣个講你聽哦。已經阿伯話，恁多麼个事情啦，佢恁多經過了。已經阿伯也係老了，阿伯教話你兜儕。阿伯教話你兜儕，你用个紙包起來。阿伯咧，我咧係阿伯啊，講。你兜還恁年輕年个人，機會還恁大，伸手探天个人，真正去拚佢，真正去尋佢，像阿伯甘榜肚裡歇到都無變哦，𠊎阿伯甘榜肚裡歇到，生活都無麼好，鄉下都割人，鄉下打男。鄉下割人，鄉下打男。 Lebih lungko harus belajar dari tentang pala. 𠊎講你聽呀，阿伯都毋使跈你兜學了。該已經阿伯屙出个屁啊了，能夠了，比你兜老人頭个氣又過多啊！阿伯屙出个屁啊，能夠比該老人頭出个氣又過多了啊！該阿伯都紅包兩儕銀个哇，你兩班時喊阿伯，阿伯來學功夫个樣啊。阿伯啊，紅包兩儕銀，你兩班喊阿伯讀書，兩班喊阿伯學功夫。該阿伯先去，該兩下會天下第一咯。晚下無有樣个日子，有樣个好機會，阿伯都教把你兜儕年輕人，年輕人个人樣現到，愛聽你乜聽起來，毋愛聽乜好了，樣啊。自家話無客氣，洗掉檳子啦，該洗夠啦，都會掉花羅筆，愛上林出大海个樣。愛上林啊，上林嘛，上林跈啊，一大火船出大海來釣大魚。該夠順夠啦，都會掉啊花羅筆哎，該阿伯都經過个哦，該阿伯四五歲都用做了啊。 Ngo kerja siang malam, tapi masih susah lihat tampalak siang malam main gitar transferan masuk terus. 啊，這都還無人家福氣，各人有各人个福氣。各人都有各人个運勢。阿伯愛去鄉下捧棒个，去討萬五頓个，看有萬五頓好討無？討萬五頓个買酒，買下酒个時。阿伯無鐳了。係阿伯無鐳，阿伯都去賭討，去賭討一萬、一兩萬頓來，樣了。係阿伯有鐳，像還係阿伯毋會喊煞。阿伯做七八百千樣，就拿手分人樣啊。阿伯先樣了。該一做500千，乜拿手分人。你還無鐳啊？愛買就去討。阿伯啊，無買曉討恁多鐳，因為阿伯老了，目珠啊濛，驚怕該鐳較毋穩會跌忒了，樣了。Jadi阿伯頭先徛久徛到恁渴啊了。阿伯徛久徛恁渴頭先，jadi愛食成半个落酒啊，燒咗又愛搞久啊，搞久來使啊，講。Tapi無拿來賣。係仰朋友家朋友家生，愛生一兩個囉樣啦。阿伯還分，阿伯還分啊，hidup ini harus saling berbagi啊，harus saling mengasihi啊，harus saling mencintai di antara satu dengan yang lain樣啊。啊，這都阿伯个prinsip了。阿伯係仰个kawan。Sebagai 總 rumah tangga, 總統 harus sayang. 係啦，係啦。阿伯會發閼个，像啊。係阿伯一發閼，本身買短褲車手，都差。買短褲車手啊。阿伯會發閼个，你無看阿伯樣點點點點啊？你乜知？龍。Nya mobil kuning kenapa sudah 3 tahun belum jadi? 該人無買東西來，阿伯兩萬做。這毋係𠊎愛救，該人愛救了哩哈。Tampalak hidup harus transfer。該人愛救了啊，頭先買到開驚人一朝晨等到暗啊，等到sore，愛買𠊎去徛久愛先，來放還毋會做。阿伯救啊，仰啊？阿伯紮成个阿基，係个阿基紮了，紮了个係講韶早，後日，𠊎去結束來就毋記得轉去，人啊轉去屋下鬥，變成屋下鬥了。已經阿伯也毋閒了，阿伯愛做金，愛尋別樣鐳个樣。阿伯sementara咧，這下金還三條。Jadi阿伯sementara咧，這邊个先存一啲先，自家尋過別樣个鐳樣。人窮過富就水窮帶富流咧，啊，阿伯都會樣形。坐得過咧，坐得過都望得遠哇。坐得過咧，都望得遠哇。人窮个過富就啦，水窮个帶富流過樣啊。啊，這係阿伯了，阿伯係樣形了。家家無家乜啊出，啊，無乜啊出啊，家家阿伯去尋啊鐳來樣啊。Ya, diambil. Kiloin aja, bungko. 無人東西無來買。佢試著佢自家乜好分佢，啊，已經等佢減轉去。係佢毋會減，恁對𠊎會做，有時哪啊，𠊎langsung該買个無價，一樣無價，一樣樣買。Paling咩，減減價佢買60條無啦，減減價佢買60條。55條、60條都樣形啊。會做有，毋會講樣个，毋會講買个無價係做無事，該魚脯會無食哦，講。魚脯都會還無食啊。阿伯去討鐳先啦，阿伯去討15頓个先。阿伯分到轉來啊。Kemarin aku tanya Rangga duit angpau, rencana mau beli apa, Rangga bilang sudah ambil Alung. Hai wah. 無變哦，kawan。屋下都係樣。Namanya屋下人。愛harap人係無該，自家juga無麼个harap人。你明知？愛harap人juga無該。上天落水地下抹个。講你聽啦，kawan。上天啊，上天落水地下抹。喊人單儕行啊，單儕對啊，愛單儕行，愛單儕爬。係講愛喊人摎啊，愛喊人摎，愛喊人把啊，愛走到走咧，查到查，你講你聽。人生啊啦，人生只係帶啦，風風律無變自家个。白你聽，能夠啊啦，能夠努力單儕拚來啦，功夫單儕打出來啦。啊，該兜喊自家江山。窮人啊，窮人難奈富人何啊，窮人何不知啊，爛廟都何燒香。自然个東西啦，自然啊啦，自然个東西啦，自然基本業啊啦，莫改都改上天。地理，地理咩，莫改人啊，係能夠翻改人啊，該都不地理人喊到。地理莫改人，改人不地理。老虎啊，老虎過萬丈啊，何能不沖天啊？萬丈高樓咧，就會沖大去啊！呀，kawan，萬丈高樓咧，就會沖大去啊去。莫點食酒，莫點食酒，食生啉三腳水。你聽識這句話啊？人生只係帶啊，風風律無變自家。所有這世界上這兜啦，所有這世界上這兜啦，所以咪摎隻風風樣形咯，啊？該風風啊啦，該風風佢一下把个尾啊啦，摎該山樣形啊。佢毋知難產啊，風風个恁多樣色，有白色个，有青色个，有藍色个，有紅色个。Biasa人个金子搭到个，該風風尾啦，啊，該隻風風尾又圓圓圓圓一點一點一點啦。盡多人个影響，盡多人近佢，盡多人認命佢無，因為佢無啊，辣金，辣金金枝難產。佢每打開个啦，摎一把扇樣个啦。能夠佢个係講佢个熱縮到啊啦。佢一落熱，佢一落熱啊，佢無一律啊，佢就變成乞丐了，該人望都毋會望。係，有鐳講有杯啊，有鐳講有杯，無鐳，無鐳毋當你條狗陪樣个啦。所以話，人嘛，就係有个樣。人還愛做了，人還愛做了，鼻空台灣有氣个啦。還頂這24點鐘啊啦，兜家時間來徛家企个。陳阿峰啊，陳阿峰，陳阿峰係大頭，大頭，大ບົ啊。陳阿峰。